派嗰啲遇襲小一嗰啲咧，根本佢係自己係做唔到的。都唔係好識噶啦，已經。佢做唔到嘅，即係你個個係咁，你唔跟住行又好似唔得嘅。即係去到學校，咁人哋個個識，你唔識。要佢依個假期睇十本圖書，十本圖書係，同埋可能做一啲好簡單嘅練習咁樣，就冇一本咁樣練習俾佢做。咁所以就冇話刻意每一日要有幾多個鐘要同佢做依啲嘢咯。小朋友都好辛苦嘅。都會有呢個擔心，但係香港教育嗰個制度就係咁樣。現今唔少學校都操練成風，學生喺暑假一樣無得唞，更加搞著唔少家長。就好似啱啱嗰兩位慈父慈母咁，暑假都要陪住小朋友做練習。近日更加有新学年升到协恩中学附属小学一年级的学生家长接获学校派发的暑期功课清单，当中罗列七大任务，包括完成小一上学期程度的多本补充练习，并且要求家长自行教小朋友小一上学期的英文课本，学校开学之后会跳教下学期的内容。有家长就炮轰练习内容的程度完全超乎幼稚园毕业生的水平，更加说个女每日都做到喊，批评学校压苗助长。协恩中学附属小学发言人回应话，学校希望学生在家长的协助之下完成练习，但如果学生完成不到，学校都不会惩罚。学校亦都鼓励准小一学生在家长协助之下尝试自行学习。英文科老师会在开学之后为学生重温上学期课本的重点，先至教授下一册的课本，家长不应该过分担心。教育局就话，小学冇必要为准备升读小一嘅幼儿安排暑期功课，局方已经提醒学校要注意。 ONTV 东网电视新闻台报道。